އާދެ، ތިންވަނަ ސެޓު މި ފަށަނީ އަފްޣާނިސްތާނު. އާދެ، އަފްޣާނިސްތާނަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ، އާދެ، އާމިރީ ކުޅެން ނުކުމެފަ ވާތަން. ބަނގްލަދޭޝަށް ބަލާއިރު އަޅުމެންނަށް ބަނގްލަދޭޝްގެ ހަމަ ނޯމަލްކޮށް ހަމަ ފަށާ ހަ ކުޅުންތެރިން ލައިގެން ކޯޗް މި ސްޓާޓް މި ކުރީ. އަދި ވަރަށް ރަނގަޅު އެޓޭކަކާ އެއްކޮށް އަފްޣާނަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ވަރަށް ރަނގަޅަށް މި ސެޓު އަފްޣާން ކުޅޭނެ ކަމަށް. އަޅުމެން ދެންމެ ހަމަ ކޯޗުގެ އިރުޝާދުތަކުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. ކުޅުންތެރިންނަށް ހަމަ ވަރަށް ހިތްވަރު ދިން ހަމަ އަފްޣާންގެ. އަދި ސަބީނާގެ ވަރަށް ބާރު އެޓޭކަކާ އެއްކޮށް ބަނގްލަދޭޝް ޕޮއިންޓް މި ހޯދީ. އަދި ލަކީގެ ސަރވިސް. ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ ބަނގްލަދޭޝްގެ. ލަވާނީ. އަދި ސަބީނާގެ ވަރަށް ބާރު އެޓޭކަކާ އެއްކޮށް ބަނގްލަދޭޝް ޕޮއިންޓް މި ހޯދީ. އަދި މިއަދު ޝާހު މުޅި މެޗަށް ބަލާލިއިރު އަޅުމެންނަށް ހަމަ ސަބީނާ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަންޖެހޭ. އެ މެޗުތަކު އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ވަރަށް ގިނައިން ހަމަ ތަންކޮޅެއް ސަބްސްޓިޓިއުޓް ކުރާތަން. އެހެންނަމަވެސް ހަމަ މިއަދު މެޗުގަ ހަމަ ފުލްކޮށް އަޅުމެންނަށް ފެނިގެން މިދަނީ ސަބީނާ ކޯޓް ތެރޭގަ ބަހައްޓަމުން ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކަމުން ދާތަން. އަދި ކޯޗެއް ފާހަގަކުރިހެން ކޯޓް މަތީގަ ސަބީނާ ވަރަށް ތަފާތު ކުޅުމެއް ދައްކަމުން މިދަނީ. ހާއްސަކޮށް ބަނގްލަދޭޝް މުޅި ޓީމު ވެސް މި މެޗުގަ މި ދައްކަމުންދާ ކުޅުމަށް ބަލާއިރު ތައުރީފް ހައްގު ކުޅުމެއް ދައްކަމުން މިދަނީ. އަދި ބްރޯންޒް މެޑަލް މެޗުގަ މިހާތަނަށް އައިރުގަ ދެ ސެޓް ބަނގްލަދޭޝުން ގެންގޮއްސަވާއިރުގަ މި ދެ ޓީމު ލީގް ބުރުގަ ކުޅުނު މެޗު އަފްޣާނިސްތާނުން ކާމިޔާބު ކުރި ތިން ސެޓް އެއް ސެޓުން. އެހެންނަމަވެސް މިހާރު މި ކުޅުމަށް ބަލާއިރު ބަނގްލަދޭޝް މި ފެނިގެންދަނީ ވަރުގަދަކޮށް. ސަބީނާގެ ބާރު ބޯޅަ ޑިފެންސް ނުކުރެވި ދިޔައީ އަފްޣާނިސްތާނަށް. އަދި އަފްޣާން ޓީމަށް ދިމާވެފަ އެންމެ ބޮޑު މައްސަލައަކީ ސަބީނާގެ އެޓޭކްތައް ހުއްޓުވުމަށް ހަމަ ގައިމުވެސް ހަމަ ބްލޮކްތަކަށް އެންމެ އެކަށީގެންވާ ވަރަށް މަސައްކަތް ނުކުރެވުން. އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ ރަނގަޅު ޕޮއިންޓްތަކެއް ސަބީނާ ކުރީގަ ހުންނަ ވަގުތެއްގަ ހަމަ ނަގަމުން ދާތަން ފެނިގެން މި އަންނަނީ. އަދި އަފްޣާންގެ އެޓޭކް ބޭރަށް ދިޔުމާއެކު ބަނގްލަދޭޝަށް ޕޮއިންޓް މިދިނީ. އަދި 4-2ކުން މިވަގުތު ބަނގްލަދޭޝް ކުރީގަ. އަދި މާހީގެ ސަރވިސް. ދެންމެ ސަބީނާ ވަރަށް ބަލާލާފަ ކުރީ ޓޭޕަށް ޕްލޭސް ކޮށްލީ މި. އެއާއެކު ބަނގްލަދޭޝަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. 5-2ކުން ބަނގްލަދޭޝް ކުރީގަ. މާހީގެ ސަރވިސް. އަދި ޒަހްރާ މާ އެދެވޭކޮށް ފޮނުވާ ނުލެވިގެން ބަނގްލަދޭޝަށް އަނެއްކާވެސް ހަމަ ޕޮއިންޓް ލިބިގެން މިދިޔައީ. 6-2ކުން ބަނގްލަދޭޝް ކުރީގަ. ލިބޭ ގިނަ ބޯޅަތައް އަޅުމެންނަށް ފެނިގެން މިދަނީ އަފްޣާން ޓީމަށް ނިންމާ ނުލެވިގެން ގިނަ ޕޮއިންޓްތައް ހަމަ ބަނގްލަދޭޝް ކޮޅަށް ލިބެމުން ދާތަން. މާހީގެ ސަރވިސް. އަދި އާމިރީގެ އެޓޭކް ވަރަށް ރަނގަޅު ބްލޮކެއް އަޅުމެން ފެންނަ ސަބީނާ އަދި ހަމަ އެއާއެކު ލަވާނީގެ ފަރާތުން. First time out by team Afghanistan. އެއާއެކު އަފްޣާން ޓީމުގެ ޓައިމް އައުޓެއް ފެނިގެން މިދިޔައީ. އަދި ޓައިމް އައުޓް ނެގިއިރު ބަނގްލަދޭޝް އަދިވެސް ލީޑް ކުރަމުން މިދަނީ މި ސެޓުގަ. ކޯޗް ފާހަގަކޮށްލަން އަފްޣާނިސްތާނުގެ މި އޮޕްޝަންތައް މިހާތަނަށް އައިރުގަ މި ފެނިގެން ދަނީ ގާތްގަނޑަކަށް ހަމަ އެއް ކުޅުންތެރި، ދެ ކުޅުންތެރި އާއްމުކޮށް މި ފެނިގެން މިދަނީ ކޯޓް މަތީގަ. އޮޕްޝަންތަކަށް ބަލާއިރު، އަނިޔާގެ މައްސަލަތައް ޓީމް ތެރޭގަ އެބައުޅޭ. ކޯޗު ގަބޫލުކުރާ ގޮތުގަ އަފްޣާނިސްތާނު މި ކުޅުންތެރިން އޮޕްޝަންތަކަށް ބަލާއިރު ކޮބާ ކޯޗަށް ގެނެވޭ ބަދަލުތަކަކީ މިހާރު މި ޓީމު؟ އާދެ، މި އަޅުމެންނަށް އާންމު ގޮތެއްގަ މިއަދު ހަމަ ފެނިގެން މިދަނީ ދެ ބަދަލެއް ދަންނަވަން ޖެހޭނެ. އެހެންޏަސް އަޅުމެންނަށް ހަމަ މުޅި ޓީމު ގާތްގަނޑަކަށް ބުނާކަމަށް ހަމަ ޗޭންޖް ކުރާތަން ފެނޭ އެހެން މެޗުތަކުގަ. އެހެންނަމަވެސް މިއަދު މެޗަށް ބަލާ އަޅުމެންނަށް ހަމައެކަނި އާމިރީ ޗޭންޖްވެގެން ދިޔަތަން ފެނޭ. ދެން ހަމައެކަނި އަޅުމެންނަށް ފެނިގެން މިދަނީ ޖާޒީ ނަމްބަރު 7، އާދެ، ބަގޭރީ ދޭތެރެ ދޭތެރެން ސަރވިސްއަށް ގެންނަ ޗޭންޖް. އަދި ދެންމެވެސް ހަމަ ކުޅުންތެރިންނަށް މާބޮޑަށް ހަރަކާތެއް ނުކުރެވި އުޅެނިކޮށް އައިސް ކޯޓް ތެރެއަށް ފެނު ޖީގެން ބަންގްލަދޭޝަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. ޝާހު، އަޅުމެންނަށް ހަމަ ވަރަށް ތަފާތު ކޮށް ފެނިގެން މިދަނީ މިއަދު ހަމަ އަފްޣާން ޓީމުގެ ހަމަ ޑިފެންސް ވަރަށް ބޮޑަށް ރޫޅިފަވާތަން. ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ ބަންގްލަދޭޝްގެ ލިބަރޯ ފަރާތުން. އަދި ޒަހްރާގެ ވަރަށް ރަނގަޅު ޑްރޮޕަކާ އެއްކޮށް. އަދި ކޯޓް މެދަށް ބޯޅަ ވައްޓާލައިގެން ޒަހްރާ ޕޮއިންޓް މި ހޯދަދިނީ އަފްޣާނިސްތާނަށް. މިހާތަނަށް 3 ޕޮއިންޓު މި ސެޓުގަ އަފްޣާނިސްތާނު ހޯދައިފި. އަފްޣާންގެ ސަރވިސް ފާތިމާ. ސަބީނާ ފޮނުވާލި ބޯޅަ ނެޓަށް ދިޔަ. ނެޓުގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައުމާއެކު ބޯޅަ ނުލިބި. އަދި އަފްޣާނިސްތާނަށް އަނެއްކާވެސް ޕޮއިންޓް މި ލިބުނީ. މިހާރު 4-8. އަފްޣާނިސްތާނުގެ ސަރވިސް ފާތިމާ. އާމިރީ ބްލޮކަށް އެރި، އޭނަ އަތުގަ ޖެހިފަ އެތެރެ ފެނު ޖެހުން ދިޔަ ބޯޅަ ޑިފެންސް ނުކުރެވި ދިޔަ. ބަނގްލަދޭޝް ހަމަ ގާތް ގާތުގަ ޕޮއިންޓްތަކެއް ހޯދަމުން މިދަނީ. މިހާރު 9-4. އާމިރީ ފޮނުވާލި ބޯޅަ ފާރު. ސަހްރާ އަތުގަ ޖެހިފަ، ސަރްހާނީ އަތުގަ ޖެހިފަ ބޯޅަ ފާރު ބޭރުގެން ދިޔަ. 10-4. ޝާހު، މިއަދުގެ މެޗަށް ބަލާއިރު އަޅުމެން ހަމަ ބަނގްލަދޭޝަށް ލިބޭ ގިނަ ޕޮއިންޓްތައް ހަމަ ރަނގަޅަށް ހަމަ އެޓޭކް ކޮށްގެން ޕޮއިންޓް ކްރިއޭޓް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އާންމު ގޮތެއްގަ އަޅުމެންނަށް އެހެން މެޗުތަކަށް ފެނިގެން ތަންކޮޅެއް ބޮޑަށް ޑްރޮޕް ބޯޅަ ގިނަކަން. އެހެންނަމަވެސް މިއަދު ހަމަ ވަރަށް ކޮންފިޑެންސާއެކު އަޅުމެންނަށް ފެނިގެން މިދަނީ ބަނގްލަދޭޝް ޓީމަށް ލިބޭ ގިނަ އެޓޭކްތައް ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކޮށްގެން ޕޮއިންޓް ހޯދަމުން ދާތަން. ފާރިސްއަށް ފެނިގެންދޭ އަފްޣާނިސްތާންގެ ލިބަރޯ ކުޅުންތެރިޔާ ހައިދަރީ ހަމަ އޭރިއާ ތެރެ ބޭރަށް ދާނެ ކަމަށް ބަލާ، އެހެންނަމަވެސް ވަރަށް އެތެރޭގަ އޭނަ ހުރީ. ފާރުވެސް ރަނގަޅަށް ނުކުޅެވުނު އާމިރީ. މިހާރު 12-4. ރޮގިޔާ. ރޮގިޔާ ފަހަތަށް ދިޔަ ބޯޅަ ޑިފެންސް ނުކުރެވި މި ފަހަރު. އަފްޣާނިސްތާން ހަމަ އަދިވެސް ހަމަ ގޭމްގެ ތެރެ ރަނގަޅަށް ނުވަދެވި މިއުޅެނީ. އަދި 13-4ކުން ބަނގްލަދޭޝް މިހާރު ލީޑް ކުރަމުން މިދަނީ. އެއާއެކު އަފްޣާންގެ ޓައިމް އައުޓެއް ފެންނަނީ. އަދި ހަމަ ވަރަށް ދަށުގަ އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ ފެނިގެން މިދަނީ. އާންމު ގޮތެއްގަ އަޅުމެންނަށް އަފްޣާން ޓީމަކީ ހަމަ ވަރަށް މޮޅަށް ކުޅޭ ޓީމެކޭ ދަންނަވަން ޖެހެނީ. ގިނަ މެޗްތަކުގަ އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ އެ ޓީމްގެ ތަފާތު. ހާއްސަކޮށް ހަމަ ކިރްގިސްތާނާއެކު އިއްޔެ ކުޅުނު މެޗުގަ އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދީގެން ކިރްގިސްތާން އަތުން ސެޓެއް ވެސް އަތުލިތަން. އެހެންނަމަވެސް މިއަދު މެޗުގަ އަދި އަޅުމެންނަށް ފެނިގެން މިދަނީ އެންމެ ފެންވަރުގަ އަފްޣާން ޓީމަށް ހަމަ ނުކުޅެވިދާތަން. އޭގެ ނަތީޖާގަ ބަނގްލަދޭޝް ވަރަށް ދަށްކޮށް އޮވެފަ ހަމަ މިއަދުގެ މެޗުގަ ހަމަ ވަރަށް ތަފާތު ކުޅުމެއް އަޅުމެންނަށް ބަނގްލަދޭޝް ފަރާތުން ފެނިގެން މިދަނީ. ހާއްސަކޮށް ހަމަ ވަރަށް އެޓޭކިން ވޮލީއެއް ކުޅެމުން ދާތަން ފެނިގެން މި އަންނަނީ. ސަބީނާ ސާވިސް. ފާތިމާ. އާމިރު. ބްލޮކަށް ޖެހިފަ. ބަނގްލަދޭޝް. ބެކްކޯޓުން ސަބީނާ ފޮނުވާލި ބޯޅަ. ތާޑް ޕޮއިންޓް މި ހޯދީ. ހަމަ އައުޓްސްޓޭންޑިން ކުޅުމެއް ސަބީނާގެ ފަރާތުން މި މެޗުގަ ފެނިގެން މިދަނީ. މުޅި މުބާރާތުގެ ވެސް ޕަރފޯމަންސް ވައިސްކޮށް ބަލާކަމަށްވާނަމަ، ވަރަށް މޮޅު ކުޅުމެއް ސަބީނާ މި ދައްކަނީ މި މެޗުގަ. އަދި ހަމަ ކެޕްޓަނެއްގެ ހަމަ ޒިންމާ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ނަގަމުން ދާތަން ސަބީނާ. ހާއްސަކޮށް އަޅުމެންނަށް މީގެ ކުރީ މެޗްތަކުގަ މާބޮޑަކަށް ބެކްކޯޓް އެޓޭކްތަކެއް ސަބީނާގެ ފަރާތުން ނުފެނޭ ދަންނަވަން ޖެހޭ. އެހެންނަމަވެސް މިއަދުގެ މެޗަށް ބަލާއިރުގަ ފެނިގެން މިދަނީ ހަމަ އޭނަގެ ވަރަށް ރަނގަޅު ބެކްކޯޓް އެޓޭކްތަކުން ވެސް ހަމަ ގިނަ ޕޮއިންޓްތަކެއް ހޯދަމުން ދާތަން. އަދި ދެންމެ ހަމަ އަފްޣާން ޓީމަށް އެންމެ ރަނގަޅަށް ފޮނުވާ ނުލެވި ނެޓް ޓަޗް ވުމާ އެއްކޮށް ބަނގްލަދޭޝަށް ޕޮއިންޓް ލިބިގެން މިދިޔަ. 15-4ން ބަނގްލަދޭޝް ކުރީގަ. އަދި ސަބީނާގެ ސަރވިސް. އެއާއެކު އަޅުމެންނަށް ފެނިގެން މިދަނީ ޝާހު އަފްޣާން ޓީމްގެ އަދި ސެޓާ ޖާޒީ ނަމްބަރު 10 ފާތިމާ ޗޭންޖް ކުރިތަން. އާވިލް. ފާތުން ހަމަ ސަބީނާ ފާރަސް ހޯދާ ފަޅި ފޮނުވާލި. ޒަހްރާ. ފަސްވަނަ ޕޮއިންޓް މި ބަނގްލަދޭޝް އަތުން އަފްޣާނަށް މި ހޯދަދިނީ. ރުޤިޔާގެ ސަރވިސް. އޮލިންގ. ފަޅި މިދިން. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައަކުން ފާތިމާ ބަގޭރި ހަވަނަ ޕޮއިންޓް މި ހޯދަނީ އަފްޣާނިސްތާން. Substitution by Team Bangladesh, 8 out, 9 in. އާދެ، 16-7ކުން ބަނގްލަދޭޝް ތިންވަނަ ސެޓު ވެސް މި ލީޑް ކުރަމުން ދަނީ. ހުސްކޮށް އޮތް ތަނަށް ބޯޅަ ވައްޓާލަން ބަނގްލަދޭޝުން ޕޮއިންޓް ހޯދި. އާދެ، ވަރަށް ދަށްކޮށް މި ފެނިގެން ދަނީ އަފްޣާނިސްތާން ޓީމު ޕަރފޯމަންސް ވައިސްކޮށް ބަލާއިރު. އޭގެ ފައިދާ ބަނގްލަދޭޝަށް ވަރަށް ބޮޑަށް އެބަ ލިބިގެންދޭ. ރާނީ ސަރވިސް. އާމިރު. އާދެ، އަފްޣާނަށް އަށްވަނަ ޕޮއިންޓް މި ލިބިގެން ދިޔަ. ޒަހްރާ ހާނިޔާގެ ސަރވިސް. އާމިރު ފޮނުވާލި ބޯޅަ ރަނގަޅު ޑިފެންސް ކުރި. ސަބީނާ. ސަބީނާ އަތުގަ ޖެހިފަ ބޯޅަ. ބޭރުވެގެން ދިޔަ. 9-17. Substitution by Team Bangladesh, 9 out, 8 in. ޒަހްރާގެ ސަރވިސް. މަސައްކަތު ބޯޅަ ޑިފެންސް ކޮށްފަ އަފްޣާން ފަޅިއަށް ފޮނުވާ. އާމިރު. އަފްޣާން ޓީމް ވެސް ޑިފެންސް ކޮށް ބަނގްލަދޭޝް ފަޅި ފޮނުވާ. ޒާކިޔާ. ފާރިސް ބަނގްލަދޭޝް މި ލިބުނީ ޕޮއިންޓް. 18-10. ސަބީނާ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރު، ޕޮއިންޓް ލިބުނު. ސަބީނާ. ބަނގްލަދޭޝް 19-11. ވަރަށް އަވަސް މޮޅު ކުޅުމެއް ފަހަރު ސަބީނާ ފަރާތުން ފެނިގެން ދިޔަ ފަހަރު. ބޯޅަ ފޮނުވާލުން ތެރޭގަ މިސާލަކަށް އަނިޔާއެއް ވެފަ ވަނީ. ސަބީނާ މުޅި މެޗުގަ ވެސް ވަރަށް މޮޅު ކުޅުމެއް ދައްކަމުން އައި ކުޅުންތެރިއެއް. މި ފަހު ބޯޅަ ފަހަރު ފެނިގެން މިދިޔައީ ސަބީނާ ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެފަވާތަން. އޭނަގެ އަތަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ލިބިފަވާތަން އަޅުގަނޑުމެންނަށް އަދި މަންޒަރުތަކުން ބޮޑަށް ބެލެވެނީ. ކުޑަކޮށް އަޅުގަނޑު ރީޕްލޭ ބަލާލާނަން. އަދި ބޯޅައަށް ފަހު ހަމަ ފެނިގެން ދިޔަ ސަބީނާ. އަދި ބޮޑަށް ހަމަ ހީވަނީ ހަމަ އަޅުމެންނަށް އެކެ ބޮޑަށް އޮފް ބެލެންސްގަ ކޮންމެސް ވަރަކަށް ހަމަ. އެޓޭކް ކޮށްލަން އުޅުމުގެ ތެރޭގަ ވެފައިން އަނިޔާއެއް ކަމަށް. އެހެންނަމަވެސް އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ސަބީނާ އަނެއްކާވެސް ހަމަ ކުޅުމުގެ ތެރެއަށް އައިސްފަވާކަން. ސަބީނާ. މަސައްކަތް ކުރި ބޯޅަ އަނެއް ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ބޯޅަ ދިޔަ. Substitution by team Afghanistan, 7 out, 10 in. އަދި ބަނގްލަދޭޝް 21، އަފްޣާން ޓީމް 11. އަދި ބްރޮންޒް މެޑަލް ހޯދުމަށްޓަކާ ބަނގްލަދޭޝް ބޭނުންވަނީ ހަތަރު ޕޮއިންޓެއް ދަންނަވަންޖެހޭ. އަފްޣާނިސްތާނަށް 12 ވަނަ ޕޮއިންޓު. ފާރިސް އަފްޣާނިސްތާނަށް މި ލިބުނު. 13-21. ބޯޅަ ރިކަވަރ ކޮށްފަ އަފްޣާން ފަޅި. ފޮނުވާލި ބާރު ބޯޅަ، ފާރިސް ބޭރުވެގެން ބަނގްލަދޭޝަށް ޕޮއިންޓް ލިބުނު. މިހާރު 22-13. އަދި ހަމައެއާއެކު ހަމަ ލަވާނީ ކުޅެން މިއެރީ ކުރީ ޓޭޕަށް. އަދި ލަކީގެ ސަރވިސް. ރަނގަޅު ޑިފެންސެއް ބަނގްލަދޭޝްގެ. ސާމިރީގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ޒޯން ވަންނުން. އެއާއެކު 14-22ން ބަނގްލަދޭޝް އަދިވެސް ކުރީގަ. އަދި ޒަހްރާގެ ސަރވިސް. ޒަހްރާގެ ސަރވިސް ރިސީވް ނުކުރެވި އަފްޣާން ޓީމަށް ޕޮއިންޓް ލިބިގެން މިދިޔައީ. އެއާއެކު ބަނގްލަދޭޝުން ޓައިމް އައުޓެއް މިނެގީ. އަދި ގާތްގާތުގަ ހަތަރު ޕޮއިންޓެއް ވަރު އަޅުގަނޑަށް ފެނިގެން މިދިޔަ އަފްޣާން ޓީމް ނެގިތަން. އަދި އަފްޣާން ޓީމު ހަމަ ކުރިން ފެނިގެން ގޮއްސި ހަމަ ސެޓުގެ ގާތްގަނޑަކަށް މެދަކާ ހިސާބުން ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކަމުން އައިތަން. އެހެންނަމަވެސް ޕޮއިންޓްގެ ފަރަގު މާބޮޑުތަން ތަފާތު ނުވެ ދިޔައީ. މި ސެޓުގަ ފެނިގެން މިދަނީ ބަނގްލަދޭޝް ޓީމު ދެ ރަނގަޅު ލީޑެއް އޮތްތަން. 22-15 ބަނގްލަދޭޝް ލީޑް ކުރަމުން ދާއިރު މި މެޗު މޮޅުވާ ޓީމަކަށް ބްރޯންޒް މެޑަލް ލިބިގެންދާނެ. އަދި މި ސަބީނާގެ ހަމަ ވަރަށް ސްމާޓް ކުޅުމެއް އަޅުމެން ފެނިގެން އެބަދޭ. އޭނަ ހަމަ އިންޖަރީ ވަރަށް ބޮޑު ދަން. އެހެންނަމަވެސް ދެމެސް ހަމަ ވަރަށް ބަލާލާ މަޑުމަޑުން ޑްރޮޕް މި ކޮށްލީ. އެއާއެކު 23-15އަށް ބަނގްލަދޭޝް މި ޖެހިލީ. އަދި މާހީގެ ސަރވިސް. އަދި އެންމެ އެދެވޭކޮށް އަފްޣާނަށް ނިންމާނުލެވިގެން. އާދެ، ގޭމް ޕޮއިންޓް ބަނގްލަދޭޝަށް މި ލިބުނީ. އާދެ، މެޗް ޕޮއިންޓް، އެންމެ ޕޮއިންޓެއް މި ބޭނުންވަނީ ބަނގްލަދޭޝަށް މުބާރާތުގެ ބްރޯންޒް މެޑަލް ހޯދަން. އަދި ހަމަ އެއާއެކު ބަނގްލަދޭޝް ބްރޯންޒް މެޑަލް މި ކަށަވަރު މި ކުރީ. އަދި މުޅި މުބާރާތުގެ ހަމައެކަނި މޮޅުވި މެޗަކީ މި މެޗޭ ދަންނަވަން ޖެހޭނީ. މިއާއެކު ވަރަށް ފަޚުރުވެރި ކާމިޔާބެއް ބަނގްލަދޭޝް މި ހޯދީ. އާދެ، ބަނގްލަދޭޝަށް މީ ވަރަށް ބޮޑު ކާމިޔާބެއް. ލީގު ބުރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މި އިދިކޮޅު މަންޒަރު. އަފްޣާނިސްތާނު ތިންވަނައިގަ އޮތް ލީގު ބުރު ނިންމާލިތަން. އެހެންނަމަވެސް ބްރޯންޒް މެޑަލް މެޗުގަ ފެނިގެން ދިޔައީ އޭގެ އިދިކޮޅު. އަފްޣާނިސްތާނު ބަލިކޮށް ބަނގްލަދޭޝް މި ކާމިޔާބީ މި ހޯދީ. Bangladesh finishes in third place by straight three sets and takes home the bronze medal. ބަނގްލަދޭޝް ހަމަ މަސައްކަތްތަކެއް ނުކޮށް ހުންނަތާ. އެހެންނަމަވެސް މި ކާމިޔާބީއާ އެކު ޔަގީނުން ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން މިދޭ. އަދި ބަނގްލަދޭޝް މި ހޯދި ކާމިޔާބީ.